আল্লাহ পাকে বয়ান ফরমার, পয়গম্বর মুসা, তুঁই এত বড় শক্তিশালী, পাওয়ারফুল একজন পয়গম্বর, দুয়া কাচর বোতল লইয়েরে একদিন এক রাইত ফইয্যন্ত থিয়াই থাইক্যো দে, জুরানিল্লাই ন ফারিয়েরে আতত্তুন ভাঁইয়েরে চাইট্টো গিয়ই। আমি আল্লাহ যদি মুহূর্তল্লাই জুরি দই, আসমান জমিন ভাঙি সারা পৃথিবী তছনছ ন অইবো না? সুবহানাল্লাহ। الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. لا شبه ولا مثل ولا كفو لمولى، لا ولد ولا والد لا عم وخالا. لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. মা বাফও মহব্বত গরে সন্তানরে, কিন্তু জুরাই, ঘুম যায়, ভাত খায়, এ টাইমত খবর ন থায়। এতল্লা মা বাফে যেদিন মহব্বত গরে, ইন অইয়্যে দে আল্লাহ প্রদত্ত দয়ার 100 ভাগর এক ভাগ। সারা পৃথিবীর মইধ্যে সমস্ত মা বাফে ফোয়াছারে মহব্বত গরের, বড় ভাইয়ে ছোড ভাইয়রে মহব্বত গরে, স্বামী স্ত্রীরে মহব্বত গরে, স্ত্রী স্বামীরে মহব্বত গরে, উস্তাদে ছাত্ররে মহব্বত গরে, ছাত্রয় উস্তাদরে মহব্বত গরে। দুনিয়ার যত প্রকারর মহব্বত আছে, বেগ্গিন আল্লাহ প্রদত্ত মহব্বতর মাত্র উগ্গা নমুনা। আল্লাহ পাকে বয়ান ফরমার, ও বন্দা, আঁই তোঁয়ারে যেভাবে মহব্বত গরি, পৃথিবীত আর হনকিয়ায় সেই মহব্বত গরিত ফাইত্তো ন। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن علم القرآن، خلق الإنسان، علمه البيان. صدقت يا رب العالمين. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن، فإنه كلام الله تعالى وخرج منه. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া থানার অন্তর্গত আজিজিয়া আশরাফুল উলুম তালগাঁও মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানে রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ, সালাতুল ইশা তথা এশারর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে মাদ্রাসার জলসা উপলক্ষে আইয়েরে উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকেই গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসাবে মালিকর দরবারত অন্তরত্তুন মুহাব্বত, শ্রদ্ধা, ভক্তি লই একবার কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে, সামনে অইবো। যা বয়ান অইয়্যে সামনে অইবো, আল্লায় আঁরা বেগ্গুনরে সেই মোতাবেক আমল গরিবার তৌফিক দান গরুক। মাদ্রাসারে কবুল গরুক। জলসার কামিয়াবির লাই যারা যেভাবে সহযোগিতা গরিগি, আল্লায় বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব গরুক। আঁরা যারা হাজির অই, আঁরা বেগ্গুনর জীবনর গুনার কাফফারা বানাই দোক। আতরাফর কবরস্থানত যেদুক্কুন মুর্দা অল শুই থাইক্যে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দোক। আঁই অনরার সামনে পবিত্র কোরআনে মাজিদর সুপ্রসিদ্ধ উগ্গা সূরা, সূরাতুর রহমান, ইবার শুরুর কিছু আয়াত শরীফ তেলাওয়াত গইজ্জি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়েনাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। তেলাওয়াত গরিগি দে আয়াত উন অইয়্যে দে সূরায়ে রহমানর। রহমান ইয়ান অইয়্যে দে আল্লার এক্কান গুণবাচক নাম। আল্লাহ, ইবা আল্লার জাতি নাম, ইসমে আজম। ইবার পাওয়ার এত বেশি দে, আসমান, জমিন, পাহাড়, পর্বত, চন্দ্র, সূর্য, লৌহ, কলম, সমগ্র পৃথিবী আপনা জাগাত বহাল তাইবো হতক্কন, যতক্কন জমিনত আল্লাহ, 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 আল্লাহ হইয়া তাইবো। আল্লাহ নাম ইয়ানর এত পাওয়ার। ফকিহুল হিন্দ ইমামে রব্বানী আবু হানিফায়ে সানি মাওলানা রশিদ আহমদ গঙ্গুহি রহিমাহুল্লাহ এক জাগাত লেহেদ্দে, হনো বন্দায় যদি জিন্দেগিত, ফুরা জীবনত শুধু একটি বার অন্তরত্তুন মুহাব্বত লই একবার যদি আল্লাহ শব্দ হইয়ে দে অয়, একদিন না একদিন এই আল্লাহ শব্দ ইবাই বন্দা ইবারে জাহান্নামত্তুন বাইর গরিয়েরে জন্নতত লই যাইবো। ইয়ান অইয়্যে দে ইসমে আজম, আল্লার জাতি নাম। এই ছাড়া আল্লার আরো অনেক নাম আছে। গুণবাচক নাম অলর মইধ্যে সেরা নাম অইয়্যে দে রহমান। রহমান মানে সীমাহীন দয়ালু, যিবার দয়ার হনো কুল কিনারা নাই, যিবা এমন ভাবে দয়া গরেদ্দে, দুনিয়ার মইধ্যে যারা 24 ঘন্টা আল্লার নাফরমানি গরের, আল্লারে নাই বুলি হঅর, ইতারারে উদ্দা হাবার দে, ফালের দে, নিঃশ্বাস সরবরাহ গরিবার সুযোগ দেদ্দে, এত বড় দয়াময় আল্লাহ, ইবারে হয় দে রহমান। আল্লার আরেক্কান গুণবাচক নাম আছে দে রহিম। রহিম মানে বিশেষ দয়ালু। রহমানত্তুন বারা রহিমত অক্কর উগ্গা হম। কাসরাতুল মাবানি তাদুল্লু আলা কাসরাতিল মাআনি। রহমান মানে যিবায় দুনিয়াত বেগ্গুনরে লালন ফালন গরে। মুসলমান, ইমানদার, হিন্দু, বৌদ্ধ, খ্রিস্টান, মগ, চামার, হামার, লুয়াই, তুং, মগ, যত জাতি আছে, সমস্ত জাতিরে সমানভাবে যিবায় লালন পালন গরে, তার নাম অইয়্যে দে রহমান। সমগ্র পৃথিবীর মইধ্যে যত আন্তরিকতা, মায়া, মমতা, মোহাব্বত, ভালোবাসা আছে, ইন বেগ্গিন অইয়্যে দে আল্লার মোহাব্বতর 100 ভাগর এক ভাগ। আরো 99 ভাগ দয়া মায়া আল্লায় রাই দিয়ে দে কেয়ামতর ময়দানত স্পেশাল ভাবে বন্দা অলরে গরিবল্লা। একজন মায় নিজর সন্তানরে মোহাব্বত গরে, তবে আল্লার মতো ন গরে। একজন বাফ নিজর সন্তানরে মোহাব্বত গরে, কিন্তু আল্লার নান গরিত ফাইত্তো ন। কিয়া? মা বাফ যুন আছে দুনিয়াত, উনে ভাত হায় নি? শোও হায় নি কি? নামাজর যায়? ঘুম যায় নি? আল্লাহ ঘুম যায় নি? মুসা আলাইহিস সালাম আল্লাহত্তু ফুছার লর দে, আল্লাহ অনে ঘুম যন না? আল্লার লাই নাচ গরিয়ে দে নবী অলে। আজরাইলরে যেত্তে ইব্রাহিম আলাইহিস সালামর এডে, মুসা আলাইহিস সালামর এডে ফাটাইয়ে, যাই মাত্তর হঅদ্দে, আঁই অনর জান কবজা গইত্তো আইস্যি দে, মাইরগে সোয়ার। চোগত হানা অই গিয়ে। আল্লারে যাইয়েরে আজরাইলে হঅদ্দে, ও আল্লাহ, আঁই এক আজরাইল, আঁরে ফাটাইয়ে দে ইবা আরেক আজরাইল, সোয়ার মারি চোগ হানা গরি দিয়ে। হয়তো তুঁই যাইয়েরে সালাম দি ফুছার ন লঅ না? মনত নাই। আবার যঅ। আঁর বন্দা মুসারে হইবা দে, ইবাত্তু যদি এহন আইস্তো মনে ন হয়, ন আইয়ুক। উগ্গুয়া ভেড়া ছঅলর গার উঅর আত দিতে হঅ, উগ্গুয়া গরুর গাত আত দিতে হঅ, ইবার আতত যেদিগ্গিন কেশ বাজে, এদিগ্গিন হায়াত আঁই বাড়াই দিয়ি বুলি হইস, এডে থাইত ফারিবো হইস। আজরাইল আবার আইস্যে। হঅদে, ফইলাবার ভুল অইয়্যে, আঁরে আল্লায় আবার ফাটাইয়ে দে, অনত্তু ইত্তে যাইতে মনে ন হইলে অসুবিধা নাই। অনে উগ্গুয়া গরুর উঅর আত দঅন, এডে যেদিগ্গিন কেশ অনর আতত বাজে, এত দিন উয়ান আরো থাইত ফারিবা, এত বছর থাইত ফারিবা, যঅ। তো মুসা আলাইহিস সালামে হঅদ্দে ইয়ার ফরে, হঅদ্দে ইয়ার ফরে যাগই ফরি। তো এতদিন দেরি গরি লাভ কি, যাইগই। ইব্রাহিম আলাইহিস সালামর এডে ফাটাইয়ে আজরাইলরে। হঅদে, ও আল্লার খলিল, আসসালামু আলাইকা ইয়া খলিলাল্লাহ, ও আল্লার খলিল, অনর উঅর শান্তি বর্ষিত অউক, সালাম। ও কিয়ল্লা আইস্যো দে? হঅদে আঁই অনর বন্ধুর পক্ষত্তু আইস্যি দে, অনর জান কবজা গরিবল্লা। ইব্রাহিম আলাইহিস সালাম হঅদে, হাল রাআইতা খলিলান ইয়াকবিজু রুহা খলিলিহি? ইবা হন বন্ধু, বন্ধু বন্ধুল্লাই জান দি ফেলাই দে না, জান লই যাগই দে ইবা হইল্লা বন্ধু? যঅ, ফাটাই দিয়ে। আজরাইল দুঁরিয়েরে আইস্যে আল্লার এডে। ও আল্লাহ, আঁরে তো বাঁচাই দিয়ে। হঅ কেন? হঅদে বন্ধুয়ে বন্ধুল্লাই জান দি ফেলাই দে না, জান লই যাগই দে, ইবা হইল্লা বন্ধু? ইব্রাহিম আলাইহিস সালামে হইয়ে দে। আল্লাহ হঅদে, তুঁই আবার যাইয়েরে হইবা দে, হাল রাআইতা খলিলান ইয়াকরাহু লিকা খলিলিহি? তুঁই যাইয়েরে হইবা দে, ইবা হন বন্ধু, যিবা বন্ধুর সাক্ষাতরে পছন্দ ন গরে? সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ আজরাইল আবার আইস্যে। আইয়েরে হঅদ্দে, ও আল্লার খলিল, আল্লার বন্ধু, অনে হইল্লা বন্ধু অইলেন দে বলে, বন্ধুয়ে বন্ধুরে সাক্ষাৎ গইত্তো ডাহেদ্দে, ন যাইতো চঅদ্দে ইবা হইল্লা বন্ধু, এন হঅদ্দে। সাক্ষাৎ ইয়ান তো মওত ছাড়া সম্ভব ন। ইব্রাহিম আলাইহিস সালাম হঅদ্দে, আঁই প্রস্তুত, তইলে যাইগি। ইন নবী অলে গরিত ফাইজ্জে দে। আঁরে আজরাইলে আইয়েরে হইলে, আরো যেতদিন মনে হয় এতদিন থাইত ফারিবো। এন হইলে আঁই খুশি ন অইয়ুম না? কিয়া? নির্বাচনর আগে আঁই চেয়ারম্যানর বিফক্কে দে, আঁত্তুন এডে যাইতে ডর লার। আঁই ফোস্টার ফাইট্টি দে, ফোস্টার ন লাগাই। আঁই পাবলিসিটি গরেদ্দে ইতারার মাইক বাঁই দিই দে, পাবলিসিটি ন গরি। এতাল্লা আঁত্তুন চেয়ারম্যানর এডে যাইতে ডর। কিয়া? বিরোধিতা গরি দে। যেহেতু আঁই ফুরা জিন্দেগিয়ান আল্লার নাফরমানি গইর্গি, এতাল্লা আঁত্তুন এডে যাইতে ডর লার। আর আম্বিয়ায়ে কেরাম অল যেহেতু মাসুম, নিষ্পাপ, বেগুনা, ও সরতিবাসী, আগে এই এতেকাদিয়ান দিলত জমো, সমস্ত নবী রসুলগণ নবী অইবার আগে, নবী অনর ফরে, বড় ছোড সমস্ত গুনাত্তুন পবিত্র, পাক, বেগুনা, নিষ্পাপ। হনো নবীর জীবনর মইধ্যে গুনার দাগ নাই। সুবহানাল্লাহ। হনো নবীত্তুন গুনা নাই। কিয়া নাই? আল্লায় সমস্ত নবী রসুলগণরে বানাইয়ে দে জন্নতর পবিত্র মাটি দিয়ে। সুবহান। মুসা আলাইহিস সালাম আল্লারে হদ্দে, আল্লাহ, ঘুম তুম যন নে, জুরাই তুরাই নে? আল্লাহ হদ্দে, কিয়ল্লা হইলি দে? আইনে ফুছার লইতে। আচ্ছা, দুয়া কাঁচর বোতল ল। দুয়া কাঁচর বোতল লই তিয়া, তিয়া থাকো। তিয়া থাকি। ফুরা একদিন এক রাইত তিয়া থাকি, ইয়ার ফরে মুসা আলাইহিস সালাম তো জুরার। তো হইল্লা শক্তি বা মুসা আলাইহিস সালাম, যিবা চোয়ার মাইল্লে মানুষ মরি যাবে। আঁই চোয়ার মাইল্লে এক্কা গরি ফুরাইবো দে। কিন্তু মুসা আলাইহিস সালামর চোয়ার ইবা এমন চোয়ার দে, এক্কু চোয়ারে মানুষ মারি ফেলাই দে। فوكزه موسى فقضى عليه। জাগার গুরাত গেইয়ে হদ্দে, فقضى عليه মানে জাগার গুরাত গেইয়ে। হতন বাদে যাইতে জুইত্তে জুইত্তে আতত্তুন বোতল দুনুয়া ফরিয়েরে ভাঁইয়েরে চাইট্টা অই গিয়ে। আল্লাহ হদ্দে, কিরে, বোতল কা ভাঁই ফেলাইলি মুসা? হদ্দে, আল্লাহ, জুরানিল্লা ফারিন্নি। আল্লাহ পাকে বয়ান ফরমার, পয়গম্বর মুসা, তুঁই এত বড় শক্তিশালী, পাওয়ারফুল একজন পয়গম্বর, দুয়া কাঁচর বোতল লইয়েরে একদিন এক রাইত ফইয্যন্ত থিয়াই থাইক্কো দে, জুরানিল্লাই ন ফারিয়েরে আতত্তুন ভাঁইয়েরে চাইট্টা অই গিয়ই। আমি আল্লাহ যদি মুহূর্তল্লাই জুরি দই, আসমান জমিন ভাঁঙি সারা পৃথিবী তছনছ ন অইবো না? সুবহানাল্লাহ। الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء، رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. لا شبه ولا مثل ولا كفو لمولى، لا ولد ولا والد لا عم وخالا. لا قبل ولا بعد ولا وقت زمانا، لا مانع لا حاجب لله تعالى. মা বাফও মহব্বত গরে সন্তানরে, কিন্তু জুরাই, ঘুম যায়, ভাত হায়, এ টাইমত খবর ন থায়। এতাল্লা মা বাফে যেদিন মহব্বত গরের, ইন অইয়্যে দে আল্লাহ প্রদত্ত দয়ার 100 ভাগর এক ভাগ। সারা পৃথিবীর মইধ্যে সমস্ত মা বাফে ফোয়াছারে মহব্বত গরের, বড় ভাইয়ে ছোড ভাইয়রে মহব্বত গরে, স্বামী স্ত্রীরে মহব্বত গরে, স্ত্রী স্বামীরে মহব্বত গরে, উস্তাদে ছাত্ররে মহব্বত গরে, ছাত্র উস্তাদরে মহব্বত গরে। দুনিয়ার যত প্রকারর মহব্বত আছে, বেগ্গিন আল্লাহ প্রদত্ত মহব্বতর মাত্র উগ্গা নমুনা। আল্লাহ পাকে বয়ান ফরমার, ও বন্দা, আঁই তোঁয়ারে যেভাবে মহব্বত গরি, পৃথিবীত আর হনো কিয়াই সেই মহব্বত গরিত ফাইত্তো নঅ। কিয়া? ফোয়ারে বাফে মহব্বত গরে। দুইয়ান এক্কান হতা ন মানক চাই। চটকানা দিয়ে মোড়া, ভাত হাই চইল ন চিনর দে না, এক্কান কেচ্ছিরি দুইয়ান ন গরস, বাইর হ। আর ন হইবো। এক্কান হতা ন ধরে ফোয়াইবো। বাফও গুস্সা অই যায়। মার যেত্তে হতা ন ধরে, মাও ফোয়াল্লাই গুস্সা অই যাগই। বিয়াই বিয়াইল্লা হত মিল। কিয়ারে ফেলাই কিয়াই চা উদ্দো ন হাই। প্রয়োজনে টিঁয়া যদি ন থাহে, দোয়ানওয়ালারে হয় দে, উগ্গুয়া চা দে, দুয়া কাপ দে, ভাগ গরি হাইয়ুম। তারফরও বিয়াইর মহব্বত যিয়ান আছে, ইয়ান প্রমাণ দেয়া ফরিবো। ইন বেক্কিন মহব্বত গরের ঠিক আছে। রমজাইন্না যেত্তে ইচ্ছারি হম দিয়ে, বিয়াই বিয়াইল্লা গুস্সা অই গিয়ই। রমজাইন্না ঘুষ হদিন দে দোয়া। ইন বলে মাইয়াফোয়া অলর সুখ দে দে। বিয়াই গুস্সা অই গিয়ই। সরকার প্রধান দলীয় নেতাকর্মীরে মহব্বত গরে, এমন মহব্বত গরিয়ে দে একজন মন্ত্রীর পিএসর বালসর নিচে 400 কোটি টিঁয়া। অনত্তু হ টিঁয়া আছে? পিএসর বালসর নিচে 400 কোটি অইলে মন্ত্রীয়ে বিদেশত হতুন ফাচার গরি গেছে। আঁরার দেশ ইয়ান কেনগরি উন্নতি গরিবা না? এক্কা গরি সুযোগ ফাইয়ে দে PS, personal secretary, ইতার বালসর নিচে 400 কোটি। মানুষ ন হাই মরি ফুয়াই যউক, আর ইনে কি? আঁই তো ভোটর আগদি বেগ্গুনরে হই দে, আমাকে একটু সেবা করার সুযোগ দিন। দিলত আছে দে সেবা নয়, সেবন গরিয়ুম দে। এনে পোস্টার ছিঁড়ি দে উরুস্তুর, লাল গরি ফেলাইয়ে তালগো সেন্টার। মনোনয়ন প্রত্যাশী, জনগণের দোয়া প্রত্যাশী। তার মানে কি? ইউনিয়ন ইয়ানল্লাই আঁই ফাইজ্ঞে মাই হতে। বেক্কিন ধুকা, আর কিছু ন। দেশ স্বাধীন অইয়ে দে প্রায় 55 বছর চলের। মানে চঅর নাই ফইয্যন্ত। যার চিন্তা তে গরি দে, দেশর চিন্তা, দশর চিন্তা, জনগণর চিন্তা, হনো কিয়াই ন গরে। আঁর ঘরর ডাহদি ন হাই উয়াইস্যা মরি যারগই। আঁর দল ন গরে দে, আঁই এক্কান কার্ড দি ন ফারি। অদন ইনি সালাম গরে দে নে নুরু সালাম গরে দে? এই ইনি সালাম গরি দে নে নুরু সালাম গরি দে বেডা? তুই মানুষ না? তোর ভিতর মানুষত্ব আছে না? কি সেবা গরর দে? ইতে তোর দল ন গরের, ইতে মানুষ তো, ইতে আল্লায় বানাইয়ে তো বান্দা। ইব্রাহিম আলাইহিস সালামর মতো জলিলুল কদর পয়গাম্বর মেহমান ছাড়া হনোদিন ভাত ন হায়। আর একদিন ভাত হাইতে বই গিয়ে, মেহমান ন আইয়ে। তোয়াইবল্লা বাইরে। দেহে দে কিয়ারে ন ফার, আতিক্কে মানুষ উগ্গুয়া দেইক্কে, ইবারে ডাইক্কে, ভাত হাবি নে? হদ্দে আঁই তো কাফের। অ কাফের অইলে আয়, তুই উগ্গুয়া হা। ভাত হাইতে বোয়া গরে, ভাত হার। হার দে আল্লার নাম মান ন লয়। ইতে আল্লারে ন মানে, ইতে মান লইবো হত্তু? ইব্রাহিম আলাইহিস সালাম হদ্দে, উঠ! হত্তু? ভাত ফাতত্তু উঠিবি দে। বেআক্কল হডি আর। যে আল্লায় এদিক্কিন নিয়ামত তোর এক গরাসর ভিতর আনি দিয়ে, ভাতর গরাস গালত ঢুকাই দে, আল্লার নাম মান ন লইতে হইয়ে না ওডা। চইল হডে আছিল, আলু হডে আছিল, ফিঁয়াজ হডে আছিল, মসল্লা, ধইন্যা, তেল, ই হডে আছিল, বেক্কিন একত্রিত গরি এক জাগাত গরি এরে উগ্গুয়া গরাসর ভিতর আনি দিয়ে দে আল্লায়, আল্লার নাম মান ন লবি নে? তুই আল্লার নাম মান উদ্দো ন লস বেডা, উঠ। উডিয়েরে যারগই। আল্লাহ পাক পরওয়ারদেগারে আলম ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে ডাক মারের, ও পয়গম্বর খলিল, আঁর উগ্গা বন্দারে বাত ফাদত্তুন তুলি কেনে দিলা? ইতে আঁরে ন মানের এরি, ইতে আঁরে বিশ্বাস তো ন গরের এরি। কিন্তু আঁই আল্লায় 60 বছর ফইয্যন্ত নিয়মিত ডেলি তিনবার ইতারে হানা হাবাই নে ন হাবাই? আঁই তিনবার ডেলি নিয়মিত হাবাইত ফাইল্লাম। তুঁই এক অক্ত হানা আঁর নাম ন লইদে বাত ফাদত্তুন তুলি কেনে দিলা? ও পয়গম্বর ইব্রাহিম, তাড়াতাড়ি যও, আমার বন্দা ইবারে তুয়াই আনো, আনিয়েরে পুনরায় আবার হানা ফিনা হাবাই দঅ। ও কাফেররে ভাত হাবাইবল্লাই নবীরে নির্দেশ দেদ্দে। আর আঁই এন রাজনীতি গরিদ্দে, ইতে ফুয়াই মরি যকগই, ইতে তো আঁর দল ন গরে, ফাইল্লে তোর কিন্তু এডে গুডাউনত জমা রাখ, ইতারে ন দিস। বুঝক আঁর দল ন গইল্লে কি শাস্তি। আঁই মানুষ ন, নেতা অইত ফারগি, মানুষ অইন ন। মানুষ অন বড় জিনিস। কুরআন শরীফর প্রথম সূরা অইয়্যে দে সূরাতুল বাকারা। সূরাতুল ফাতিহা ইবা অইয়্যে দে কুরআনর সূচি। প্রথম সূরা অইয়্যে দে বাকারা, বাকারাতুন মানি গাভী গরু। সর্বশেষ সূরা অইয়্যে দে নাস, নাস মানি মানুষ। মুনাসবত কি? আল্লাহ হদ্দে বন্দা, নিজরে গরুর মতো, গাভীর মতো অজ্ঞ মনে গরি, গাভীর নামর সূরা, সূরা বাকারা দি কুরআনত ঢুকো, শেষ অইয়্যে দে সূরাতুন নাস, নাস মানি মানুষ। ফুরা কুরআন শরীফ ফড়ি বুঝি আমল গরি নিজরে একজন মানুষ বানো। شیخ شدی، زاهد شدی، دانشمند، ای جمله شدی ولی انسان نشدی. মানুষ অন বড়। তাহলে রহমান অর্থ অইয়্যে দে সমগ্র বিশ্বর মইধ্যে আল্লাহরে মানইয়া ন মানইয়া বেগ্গুনরে যিবায় লালন পালন গরে, ইবারে হয় দে রহমান। আর রহিম হয় দে হারে? যিবায় শুধুমাত্র আখেরাতত ইমানদারর উঅর দয়া গরিবো দে। কিয়ামতর ময়দানত এডে কাফের অলর প্রতি হনো দয়া নাই। ই যা হার এডে হাই যারগই দে। ইয়ান কিয়ল্লা হইলাম দে, বউত মাইনষে হয় দে, আঁরা ইমানদার কিলা অইয়্যে, আঁরা হদে এক বেলা হাইলে আর এক বেলা উফাইস্যে থাআ ফরে। হাফের গেতারা চঅ নাচেদ্দে, গুরা দুনিয়ায় চলার ইতারার আতত। ইতারা হানা যিন ফেলাই দে, ইন আঁরা হাইবল্লাইও ন ফাই। তই আঁরা যদি হক অই দে অয়, ইসলাম যদি হক অয়, মুসলমান অলরে না আরো বেশি কোটিপতি, শিল্পপতি, সম্পদশালী গরন আছিল। কিন্তু ইয়ে দেইতে আঁরা হত্তা হাই, আঁরা হত্তা উয়াস। শেখুল ইসলাম তকি উসমানী মুদ্দাজিল্লুহুল আলী, তেইর খুতবাতত এক্কান ঘটনা লেহেদ্দে, এক জাগাত বলে দুয়া মানুষ মারা যাদ্দে, উগ্গুয়া কাফের আর উগ্গুয়া মুসলমান। এহন মুসলমান যিবা মারা যার, ইবাত্তু বলে মরিবার আগদি দিয়া মধু হাইতে মনে হর। মধু ঘরত আছে, আলমিরাত। কাফের যিবা আছে, মরি যারগই, ইতাত্তু বলে ইলিম মাছ হাইতে মনে হর। ইলিম মাছ ফরিত ফাইবো না উয়া? আল্লাহ বলে দুয়া ফেরেশতা ফাটাইয়্যে। হদ্দে যাইয়েরে মুসলমানর ঘরত মধু আছে they in এক্কা ফেলাই দে, হাই ন ফারে ফান। আর বাত্তু লই যাইয়েরে কাফেরগার ঘরত উগ্গুয়া ইলিম মাছ দেগই, হাইত্তারে ফান। ফেরেশতা অলে হদ্দে আল্লাহ, এব্বে উল্টো মিক্কা লাগেদ্দে। মুসলমানে হাই ন ফারে ফান মধু আছে they in ফেলাই দেঅন। কাফেরগে হাইত্তারে ফান ইলিম মাছ ন থাইলেও বাত্তু লই যাই দেঅন। ইন এক্কেবারে আকসে মুস্তফি উল্টো মিক্কা লাগেদ্দে। আল্লাহ হদ্দে ন মাত, যেন ফরে এন গর। না গরিগিয়ুম তো, বুঝি ন ফাইদ্দে। ফরে বুঝিস, আগে গরি আই। আচ্ছা, গরি আইস্যি। মুসলমানর ঘরত মধু আছে they in ফেলাই দিয়ে, হাই ন ফারে ফান। কাফেরর ঘরত মইধ্যে ইলিম মাছ নাই, বাত্তু লই যাই ইলিম মাছ দিয়ে। তা আইয়েরে ফেরেশতাউন আল্লাহত্তুন ফুছার লদ্দে, আল্লাহ, আঁরা ন বুঝিলাম, এন কইলো। মুসলমান ইবা অনর বন্ধু, অনরে মানে, অনরে বিশ্বাস গরি রুজা থাহে, নমাজ ফরে, জকাত দেয়, হজ গরে, তাহাজ্জুদ ফরে, এশরাক, চাশত, আওয়াবিন, 12 তসবি, দরুদ শরীফ, তেলাওয়াতে কোরআন, এক্কানও বাদ ন দে। ইবা মরিবার আগদি দিয়ান মধু হাইতো চাদ্দে, হাবাই ন ফাইল্লাম, ফেলাই দিলে আরো। আর কাফের গিয়া, যিবা অনরে নঅদ্দো মানে, ইবারে কে বাআত্তু লই যাইয়েরে মাছ হাবাইলা? আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও ফেরেশতাইন, তরা বুঝদি নয়? আঁর ইমানদার বন্দা যিবা আছে, ইবা দুনিয়ার মইধ্যে যেদ্দিগিন গুনাহ গইর্গে, গুনাহ বেগ্গিন মাফ অইয়্যে, কিন্তু এক্কান গুনাহ থাকি গিয়্যই, মাফ ন অয়। যিয়ানর হারনে আঁই আঁর ইমানদার বন্দা ইবারে জন্নতর যেই আসনত দিবাল্লাই চাইর, আসন ইয়ান ফইয্যন্ত ফোঁছিত ন ফারের। মরিবার আগদি মধু হাইতো মনে হঅর, মধু ন হাইয়েরে ইমানদার এক্কা গরি হষ্ট ফাইয়েরে সবর গরিবো। ওই সবরের বিনিময়ে আমি আল্লায় ওই ইমানদার বন্দা ইবারে জন্নতর সেই আসনত ফোঁছাই দিয়ুম। সুবহানাল্লাহ। আর কাফের গিয়া যিবা আছে, হাফের গিয়া, ইতে দুনিয়াত যেদিন ভালা হাম গইর্গে, কাফের অলে বউত ভালা হাম গরে তো। ফেক বাঁধি দে, রাস্তা বাঁধি দে, তারফরে দুর্যোগর টাইমর মইধ্যে তেরান দে, এইল্লা বউত ভালা হাম ন গরে নে? যেদিন গরিবো গরক। ইন অইয়্যে দে 5 ফুট ছাড়া কারেনর বিলর মইধ্যে বিশা লাগার দে। হডে? ইন বুঝন নাই? উগ্গুয়া মানুষত্তুন ইমান নাই, ভালা হাম যেদিক্কিন গরিবো গরক, ইন এক্কানও আখেরাতর মইধ্যে আল্লার হাঁছে বদলা ফাইতো ন। তবে মুসলিম শরীফর এক হাদিসর মইধ্যে আছে দে, কাফের অলে যিন ভালা হাম গরে, ইনর প্রতিদান আল্লায় বলে দুনিয়াত দি ফেলায়। সুবহানাল্লাহ। ইমানদারে যেদিক্কিন ভালা হাম গরিবো, ইন বেগ্গিনর প্রতিদান পুঙ্খানুপুঙ্খানুভাবে। فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. যেদিক্কিন ভালা আমল গইর্গে, ইনর বেগ্গিনর প্রতিদান ময়দানে মাহাশরত হনে দিবো, বড় গরি হঅ? আল্লাহ দিবো। এতল্লা হনো ভালা আমল ছোড মনে গরি ন ছাইরগি অদন। বুঝন নে, ও নানা দেশিত্তে মৌ অল বুঝন নে? কিয়া? ভালা আমল হন্নানত মইধ্যে আল্লাহ রাজি, আঁইও ন জানি, অনেও ন জানন। এন অইত্তারে, হদ্দে ইন তো মুস্তাহাব, ইয়ান ন গইল্লে গুনাহ নাই, গইল্লেও ভালা, ইত্ত ন গরি। কিন্তু অইত ফারে এই হাম ইয়ানত আল্লাহ আঁর উঅরে রাজি অইবো বুলি লেহি রাইক্কে, আঁই ন জানি। আর বউত গুনার হাম আছে দে। কি হদ্দে গুরা গুনা। গইল্লে অসুবিধা নাই। এন হইয়েরে গরির, কিন্তু আঁই ন জানি দে, এই গুরা গুনা ইয়ানর মইধ্যে আল্লাহ নারাজ। আঁর উঅরে অসন্তুষ্ট যাইবো ইয়ান লই। এতল্লা হযরত হারদুবী রহিমাহুল্লাহ জাগাত লেহেদ্দে, হনো এক্কান ভালা আমল ছোডত্তুন ছোড, ছোড দেই ন ছারিবা, হনো এক্কান হারাফ হাম, ছোডত্তুন ছোড হারাফ হাম, ইয়ান ছোড বুলিয়েরে ন গরিবা। কিয়া? তুঁই ন জানো, কিয়ামতর ময়দানত এন এক্কান ভালা আমলরে কেন্দ্র গরি আঁরে অনরে জন্নত দিবো। যিয়ান আঁই দুনিয়াত গরিবার সতি বেশি সোয়াব ফাইয়ুম দে আশা ন গরি। উগ্গুয়া মানুষ রাস্তা বাই আঁডি যার। এডে দেহেদ্দে গুইট্টা এক্কান তিন কুইন্না। এক্কেবারে মইন্না মইন্না, এক্কেবারে উইসন না, সেল দাঁত। রাস্তাত ফরি থাইক্কে। হনো আঁডি যাইতে লাইগ্যে। ইয়ান দেইয়েরে হইলান দে, আহা। ইয়ান যদি স্যান্ডেল ছাড়া হনো মাইনষর ঠেঙত ফইল্লে, ঠেঙত দুঃখ ফাইবো। আস্তে গরি সরাই দিলে। আচ্ছা, এই আমল্লান হনিকিয়ে গরি, এন মনে গরিবো না, আঁই যে বউত ডঁর এক্কান আমল গরি, অজর সোয়াব ফাই দিলে, এইল্লা মনে গরিবো না? আঁডেদ্দে ফঁতত এক্কান গাছর গুইট্টা দেইক্কে দে, মইন্মিক্কা দুঃখ ফাইবো দেইল্লা, ইয়ানরে ঠেঙে ফেলাই দিয়ে। কিয়ল্লা ফেলাই দে? ওই আল্লার মখলুকাতে হষ্ট ফাইবো দে ইয়ানর হারনে। আল্লার পয়গম্বরে বয়ান ফরমার, "الخلق عيال الله، فأحب الخلق إلى الله من أحسن إلى عياله"। আল্লার যত মখলুক আছন বেগ্গুন আল্লার পরিবারর সদস্যর মতো, অর্থাৎ আপন। মানুষ অলর ভিতর আল্লার হাছে সবচেয়ে প্রিয় মানুষ অইয়্যে দে ওই মানুষ, যারা আল্লার মখলুকাত অলরে হষ্ট ন দে। সুবহানাল্লাহ। হষ্ট ন দে, ইতারার কল্যাণ কামনা গরে। উন অইয়্যে দে পৃথিবীর সেরা মানুষ। এতল্লা অনর হাছে যদি হনো গিয়ার এক্কান সুসংবাদ আইস্যে, হদ্দে অমুকর ফোয়া উগ্গা বিদেশ গেইয়্যে দে, আল্লাহ দিলে অল্প দিনর ভিতর ভিসাও ফাইয়্যে, গাড়ির লাইসেন্সও ফাইয়্যে, গাড়ি ঘোড়াও চলার বলে, বাফর হজ্জ আছিল দে উনও যি ফেলাইয়্যে, ইয়া তিন তলা ঘর বাঁধাত দিয়্যে, তালগো মৌজার সভার মইধ্যে বলে গরু উগ্গা দের বুলি হঅর, মাশাআল্লাহ, ইতে হদ্দে বেশি ফুইসা হরি হামার। সংবাদ ইয়ান অনর হানত আইয়নর সাথে সাথে অনত্তু যদি মুখদি আলহামদুলিল্লাহ বেসাখতা হঠাৎ যদি আলহামদুলিল্লাহ বাইর অইয়্যে দে অয়, বুঝিবান দে অনে মানুষ। আর যদি এক্কা গরি দুঃখ লাইগ্যে দে অয়, বেগ্গিন ইতে ফাইদে নিয়া, আঁর উগ্গা গেইয়্যে দে 7 বছরত, ওই যে 50,000 কোটি ফাটাইন না। বেগ্গিন ইতে ফাইদে। গাড়িয়ান অ্যাক্সিডেন্ট অই যাইতো। এন আঁত্তুন মাথা আছে, চোখ আছে, নাক আছে, আত আছে, ঠেং আছে, দেইতে মানুষ অন লাগে নাই, হাইওয়ানত্তুনও বড় হারাফ, আঁই মানুষ ন। পৃথিবীর মইধ্যে যত আন্তরিকতা, মায়া, দয়া আছে, ইন বেগ্গিন আল্লাহ প্রদত্ত মায়া দয়ার একমাত্র নমুনা। দুনিয়ার মইধ্যে সমস্ত কাফের, বেঈমান, ইমানদার, মুসলমান, হিন্দু, বৌদ্ধ, খ্রিস্টান বেগ্গুনরে সমানভাবে লালন পালন গরের, যেহেতু আল্লাহ রহমান। কিন্তু আখেরাতত যেতে যাইবো শুধুমাত্র ইমানদাররে দয়া গরিবো। বেঈমান কাফের অল যারা আছে ইতারারে সাইড গরি দিবো। আল্লার পক্ষত্তুন ঘোষণা অইবো, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" এই অপরাধী অল, সাইড অ। আঁই দুনিয়াত তোঁয়ারে সুযোগ দিলাম, এক ফুকুরত গোসল গরি গিয়ো আঁর ইমানদার অলর ফোঁয়ারে, এক বাজারত্তুন বাজার গরি গিয়ো, এক রাস্তা ব্যবহার গরি গিয়ো, এক গেরামত বসবাস গরি গিয়ো, এক ওয়ার্ডত বসবাস গরি গিয়ো, ইন বেগ্গিন আঁই আল্লায় দুনিয়াত তোঁয়ারে সুযোগ দিলাম। কিন্তু আজিয়া কিয়ামতর ময়দানত তোঁয়ারারে সেই সুযোগ দিয়া যাইতো নয়। ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। সাইড গরি ফেলাইবো আল্লায়, নিয়াইতো ন দিবো। এডে কিয়ামতর মাঠত শুধু দয়া গরিবো দে কেবলমাত্র ইমানদার অল। ইবারে হয় দে রহিম। রহমানে যত নিয়ামত মানুষ অলরে দিয়ে, এই সূরাতুর রহমান ইবার মইধ্যে বেগ্গিন বর্ণনা গরি, বর্ণনা গরি মাঝে মাঝে দৃষ্টি আকর্ষণ গরি। এডে যেন মাইকত হয়, সকলের দৃষ্টি আকর্ষণ করছি এন হয়, আল্লায়ও দৃষ্টি আকর্ষণ গরের। কি হয়? فبأي آلاء ربكما تكذبان، فبأي آلاء ربكما تكذبان। এই মানব দানব, মানুষ এবং জিন জাতি, চা হঅ চাই, আল্লাহ প্রদত্ত যেদিক্কিন নিয়ামত তোরারে দিয়া গেইয়্যে, হন্নান অস্বীকার গরিত ফারিবি? তোত্তু কি আছে ইয়ান হঅ। যেই ফেহানা তোর গাত বাজিলে তিনবার সাবন দি ধুয়স, যেই পেশাব তোর হঅরত বাজিলে তিনবার ধুয়া ফরে ফাক গরিবল্লাই, এইল্যা পেশাব উদ্দো ফেহানা ইন তোর মাঝখানে ফেডত গরি লই লই রাঁঢর দে, তুই কেনে অহংকার গরিবি? তোত্তুন কি আছে হঅ চাই? তুই যেঁত্তে রাতিয়া ঘুম যাইবার লাই গেইয়স, তোর রুহ ইয়ান আঁই আল্লার হাঁছে আইগিয়ই, আইয়েরে আঁত্তুন অনুমতি তোয়ার। ও আল্লাহ, আব্দুস সালাম নামর ব্যক্তি, বাড়ি তালগৌ, ঘুমে ধরি গিয়ই, আঁই অনর হাঁছে আইলাম, আঁই কি ইবার হাঁছে আবার ফিরি যাইয়ুম নে? আল্লায় যদি হয় দে যা, বেইন্যা উডিয়েরে চা দোয়ানত যাইত ফারিবা। আল্লাহ হদ্দে ইয়ত বই থাক, আর ন যাইস। এবার মাইকত গরি এলান গরের, তালগাঁও নিবাসী আব্দুস সালাম রাতিয়া ঘুম গেইয়ে দে টাইমর মইধ্যে এন্তেকাল অই গেইয়ে। দিনর 10টা বাজে জানাজা অইবো, বেগ্গুন আইয়েরে অংশগ্রহণ গরিগো। মানুষর হায়াত হয় দে ইয়ানরে حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا। আঁত্তুন কিচ্ছু নাই। এই যে আঁই মাতির, ইন কি আঁই মাতিদ্দে, জিব্বায় মাতেদ্দে, নাকি আল্লায় মাতেদ্দে? ইয়ানর প্রমাণ কি? আচ্ছা, মানুষ উগ্গা মারা যনর ফরে জিব্বান হাডি লইয়েরে যদি ফইরর গাঁডর মইধ্যে বের গেলে শব্দ বাইর অইবো না উগ্গা? এই সয়া, কাফের তো, আঁরা তো বেঈমান কাফের অলর মাঝখানে ব্যবধান এদ্দুর। কাফের অলে মনে গরে দে আম গাছে আম দের, আঁরা হইদ্দে না, না, আম গাছর নানায়ও আম দিত ফাইত্তো নয়। আম গাছর মাধ্যমে আম হনে দেদ্দে বড় গরি হঅ। কাফের অলে হদ্দে হাট্টল গাছে হাট্টল দের, আঁরা হইদ্দে না, হাট্টল গাছে হাট্টল দেদ্দে নয়। ইন বেগ্গিন হাট্টল গাছর মাধ্যমে হাট্টল হাবার দে হনে, বড় গরি হঅ চাই। وفي الأرض قطع متجاورات وجنات من أعناب وزرع ونخيل صنوان وغير صنوان يسقى بماء واحد ونفضل بعضها على بعض في الأكل إن في ذلك لآيات لقوم يعقلون. ইন দেদ্দে হনে? বাফে ফুতে বলে এক জাগাত বেড়াইতে গেইয়ে দে। বিয়াইর, বিয়াই নাই, বিয়াইন আছে। বিয়াইন, বিয়াইর সামনে আইত্তারেন না। তো ভিতরত্তু তাই ডাক মারের দে, বিয়াই। অনর আইস্যন তো বিয়াই নাই, শহরত গেইয়ে এক্কান হামে। আচ্ছা, অসুবিধা নাই। অনে মসজিদত যাই নমাজ ফরি আইয়ন নি, এত অনে আঁই ভাত টাত রেডি গরির। মাইয়্যা মানুষ। ইবা এগেন গরি গিয়ে, ভাতর গলা টলা আনিয়েরে বিছাইয়ে, দস্তাহানা টস্তাহানা বিছাইয়ে, তরহারি এই যে ন বারে, ঠান্ডা অই যাইবো, অই যাইবো। তই ইতারা যেত্তে বাপ ফুত নমাজ ফরি আইস্যে, আইয়েরে দেহেদ্দে ভাত দিয়ে, বাসন দিয়ে, প্লেট দিয়ে, ঠিক আছে, কিন্তু তরহারি ন দে। তরহারি আঁডাই দিবার লাই ঘরত ফোয়াও নাই। বিয়াইনে কেন গরি গিয়ে, মাইয়্যা মানুষ ইবা যেদ্দুর ফাইর্গে কুটরাত গরি গরি তরহারি বারি বারি, ও ফর্দার নিচত্তিত্তু আস্তে আস্তে দের। গরু গোস্ত, কুরা গোস্ত, ছয় ইচা মাছ, আরে, আরে, যা আইটেম আছে রে, দের। ফোয়ায় বলে ইয়ান খিয়াল গরি। এই ফর্দা তো আর ন দেইলাম। যেই ফর্দায় গরু গোস্ত দিত্তারে, কুরা গোস্ত দিত্তারে, ডিম দিত্তারে, মাছ দিত্তারে, ছয় ইচা মাছ দিত্তারে, এইল্লা এক্কান ফর্দা তাইলে এদি হষ্ট গরা ফরে না? মনে মনে হয়, ভাত টাত হাই যে বেশি বাফরে হদ্দে, আব্বাজি, ও কি অ ফুত? আঁর তালরির নান এক্কান ফর্দা আনি ন ফারো না আরো? ই কি হস ওডা, আঁই তৃতীয়বার ডুবাইতে আইবে শুধু আনি দি, ইন্দি তোর তালরি ঘর কিনিত ফারিবো ওডা। ইন বউত দামি ফর্দা নয় না? ফোয়া হদ্দে ইন দামি অইলে আঁর তালরি ফর্দায় তো কুরা গোস্ত দিয়ে, গরু গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, ছয় ইচা মাছ দিয়ে, আঁরও ফর্দায় এক বাটি ডেইলও ন দে দে। বাফে বলে হানসাই দিবি, বাঁদুত বিয়া হলো র। ইন ফর্দা দিয়ে দে নয়। তুই ফর্দা দেইক্কস, ফর্দার ভিতরদি তোর মুই আছিল দে, তালই আছিল দে, ইন ন দেহস। তুই ফর্দা দেইক্কস, ফর্দার ভিতরদি দইন্না ইবা ন দেহস। ই সববহা দর নজরহা পর্দা হাস্ত, দর হাকিকত মালেকে হর শাই খোদাস্ত। ই আমানত চন্দ রুজে নজদে মাস্ত, দর হাকিকত মালেকে হর শাই খোদাস্ত, দর হাকিকত ফায়েলে হর শাই খোদাস্ত। তুই মনে গরিস যে ফর্দায় দিয়ে, আসলত ফর্দায় দিয়ে দে নয়, ফর্দার ভিতরদি দইন্না একজন আছে। ও দুনিয়ার কাফের মুশরিক বেঈমান অল, তোরা মনে গরদ্দে আম গাছে দিয়ে, হাট্টল গাছে দিয়ে। না, না, গাছ ইবা মিলত লই যাই ফারগই, এডে উগ্গা আমর আঁডিও ন ফাবি, হাট্টলর উগ্গা দানাও ন ফাবি। গাছর মাধ্যমে দইন্না হন, বড় গরি হঅ চাই। ই সববহা দর নজরহা পর্দা হাস্ত, দর হাকিকত মালেকে হর শাই খুদাস্ত। ই সববহা দর নজরহা পর্দা হাস্ত, দর হাকিকত ফায়েলে হর শাই খুদাস্ত। দইন্না হন? ইয়ানর বিশ্বাস রাহা ফরিবো। আঁত্তু কিছু নাই তো। আমি মাতির দি ইয়ান আর একজনর। এই যে নিয়াস ফেলাইর ইয়া। উগ্গা ফেলাইয়্যি, হতগ্গা ইবা ন লই, চিবি ধর, মরা। উগ্গা লইয়্যি, হতগ্গা ইবা আর ফইত্তো নইদ্দে, চিবি ধর, ইয়ো মরা। উগ্গা নিঃশ্বাস আটকি গেলে যিবা মরি যাগই, ইবা আবার অহংকার গইত্তো নাকি? মানুষ উগ্গা হযরত আলীরে আইয়েরে হঅদ্দে, আলী, আঁত্তু শক্তি আছে তো। মানে, বন্দাত্তু কি শক্তি? শক্তি বেশি দেহাইতে গেলে ঝামেলা, দেশত তো থাইতে ফারে, বেশ ন দেহাই। বেশি শক্তি ন দেহাইয়ো। শিক্ষা বেগ্গুন অর্জন গরো। সাম্নে যারা গঠন গইত্তো চঅর, তোঁয়ারাও এত্তু শিক্ষা অর্জন গরো। যেই আদালতরে, যেই ট্রাইব্যুনালরে তুঁই যেন হইয়ো এন গরি পরিচালনা গরিগিয়ো, এই ট্রাইব্যুনাল আজিয়া তোঁয়ার মৃত্যুদণ্ডর রায় দিয়ে। এই যারা ভবিষ্যতে ক্ষমতাত আইতো চঅর, খবরদার, সাধারণ মানুষর উঅর জুলুম গরিবার আগদ্দি রায় ইন চাইয়েরে জুলুম গরিস। ই সববহা দর নজরহা পর্দা হাস্ত, দর হাকিকত মালেকে হর শাই খুদাস্ত। ই আমানত চন্দ রুজে নজদে মাস্ত, দর হাকিকত ফায়েলে হর শাই খুদাস্ত। হযরত আলী হঅদ্দে, তত্তু শক্তি আছে হঅদ্দে না? হঅদ্দে আছে তো। আচ্ছা। বন্দায় যেত্তে নিজর শক্তি নিজে দেহে, তহন আল্লারে ফরাই যাগই। পৃথিবীত যত মানুষ এক্সিডেন্ট গরি গিয়ে, নিজরে নিজে কন্ট্রোল গরি ন ফারে। নিজরে নিজে কন্ট্রোল গরিত তারা গরি। চাইয়ো, চারিমিক্কে তোঁয়ার সুনাম, যিয়ত দেহে ইয়ত তোঁয়ারে মাইনষে প্রশংসা গরে, ভিতরে নফস এক্কান আছে, ইয়ান ফুলিয়েরে চাইয়ো, আছাড় হাই যাইবা গই। খবরদার, আল্লার হাঁছে দোয়া গরিবা, یا الٰہی مجھ کو مجھ سے دور کر، یا الٰہی مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا، تکبر سے بچا ہم کو خدایا۔ مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ পটিয়ার মুফতি আজিজুল হক সাব কুদ্দিসা সিররুহু রহমতুল্লাহি আলাইহি, রহমাতান ওয়াসিআতান মুতালাজিমাতান ইলা ইয়াউমিদ্দিন। হত বড় আল্লার ওলি, হত বড় আলেম, কিন্তু শেষ রাতিয়া উডে আল্লার হাঁছে কি হঅদ্দে, مال و دولت کی ہوس دل سے نکال، مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ جسے چاہے تو دے دنیا کی دولت، ہمیں مست عبادت کر خدایا۔ جسے چاہے تو دے دنیا کی رفعت، ہمیں مست اطاعت کر خدایا۔ تیرے اغیار سے ہم کو چھڑا کر، ہمیں مست حضوری کر خدایا۔ نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا۔ نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا۔ নিজরে নিজে দেইলে ঝামেলা। পৃথিবীত যত মানুষ গুমরা অইয়ে, যত মানুষর দ্বারায় হাজার হাজার মানুষ গুমরা অর, যোগ্যতা অনেক ভালো, তফসিরত লেইক্কে, সমস্ত বিষয়ে লেহা আছে, সাহিত্যিকতা অনেক উন্নত মানর, কিন্তু শর্ত বেকুব অইয়ে দে হন জাগাত, ইতে নিজরে নিজে দেই ফেলাইয়ে। ঝামেলা ইয়ে। দুনিয়াত এন হনো জাগা আছে নে যেডে শতানর এবাদত ন গরে? 20,000 বছর ওয়াজ গরি গিয়ে হদ্দে হালিগে ফেরেশতা অলরে শতানে। হ বছর? 20 বছর ন? 20,000 বছর, ووعظ الملائكة 20,000 سنة। 20,000 বছর ওয়াজ গরি গিয়ে দে শতানে শুধু ফেরেশতা অলরে। শুধু এক্কা গরি নিজরে নিজে দেইক্কে দে। মানে নিজে যে এবাদত গরি ইয়ান নিজে বুইজ্জে দে। এই আছাড় হাইয়ে দে ইয়ত। মানুষ আছাড় হাই দে ইয়ত। আর নইলে যোগ্যতা হম নাই। ফাঁচ ভাষা এক্কুবারে জানে, বিশিষ্ট ইসলামিক স্কলার্স, আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কুরআন, সারা বাংলার আলু ছিট্টে, বেইয়ুন ফাইট্টে, হত কিছু উপাধি থাইবো, বেগ্গিন ঠিক আছে। কিন্তু নিজরে নিজে যদি দেই ফেলাই দে অয়, খবরদার, নিজেও গুমরা অইবো, জাতিও গুমরা অইবো। এতল্লা আল্লার হাঁছে দোয়া গরো, یا الٰہی مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ বন্দা অহংকার গরিত্তারে দেইলে বন্দাত্তু কিছু নাই। ইন কি? সাইতা। বলা জুরি হইদ্দি। গলা, শরীর, হনাক্কানে ন হর ওয়াজ গরিবল্লা। তারফর হুজুরর এহনো আগর নান ডর লাগে দে। এত লাগি তার নইলে নুয়াইতাম। আঁই অনরাত্তুনো বিরক্ত লাগেদ্দে দে। তারফরও কেন বলা উড়ি ধরি মুরিদ বানা ফরা হয় দে। আল্লাহু আকবার। এই ইনসান এবং জিন দুনো জাতিরে আল্লায় দৃষ্টি আকর্ষণ গরেদ্দে। فبأي آلاء ربكما تكذبان। ও মানব দানব, আল্লায় যেদিক্কিন নিয়ামত দিয়ে হন্নান অস্বীকার গরিবি হঅ চাই? অস্বীকার কি দি গরিবি? জিব্বা যিয়ান দি গরিবি, ইয়ানও তো আঁই আল্লায় দি দে না। কি দিয়েরে অস্বীকার গরিবি? এই সূরা ইবার মইধ্যে যেদিক্কিন নিয়ামতর হতা আল্লায় বর্ণনা গরি গিয়ে, এত্তুন প্রথম নম্বর নিয়ামত হদ্দে الرحمن علم القرآن। ও ইনসান জাতি, যেদিক্কিন নিয়ামত আল্লায় তোঁয়ারারে দান গরি গিয়ে, তার মইধ্যে সবচেয়ে বড় নিয়ামত অইয়ে দে তোঁয়ারে কোরআনর তালিম দিয়ে। সুবহানাল্লাহ। কোরআনি শিক্ষার নিয়ামত পৃথিবীর সবচেয়ে বড় নিয়ামত। আলহামদুলিল্লাহ। শিক্ষা কি আরো বউত নাই নি? ইন লই মুসলমানে গর্ব গরিত ন ফারে। আঁর ফোয়া উগ্গা মেট্রিক ফাস গরিয়ে, এক্কা দোয়া গরিয়ো, মিষ্টি হঅ। ইন তো সমল দাসও গরিয়ে, অমল ঘোষও গরিয়ে। ন গরে? তোঁয়াল্লা গর্ব গরিবার বিষয় কি? আঁর ফোয়া কোরআনর হাফেজ অইয়ে, মাশাআল্লাহ। আঁর ফোয়া মুফতি সাব অইয়ে, আঁর ফোয়া মুহাদ্দিস সাব অইয়ে, ইয়ানে না মুসলমান অলে গর্ব গরিবো। কিয়া? মুসলমান অলর স্বাতন্ত্র্য বৈশিষ্ট্য, ইমতিয়াজি খুসুসিয়ত, যিয়ান শুধু মুসলমানর দ্বারাই সম্ভব, অইন্য হনিকিয়ার দ্বারাই সম্ভব নয়, ইবা অইয়ে দে কোরআনি শিক্ষা। আল্লাহ হদ্দে, বন্দা, আঁই যেদিক্কিন নিয়ামত তোঁয়ারে দান গরি, এত্তুন প্রথম নম্বর নিয়ামত অইয়ে দে আল্লামাল কোরআন। ও বন্দা, আঁই তোঁয়ারে কোরআনর তালিম দিলাম। কোরআনর তালিম ইয়ান এমন এক নিয়ামত, আল্লাহ প্রদত্ত নিয়ামত। ইয়ার ফরে যাইয়েরে হদ্দে খলাকাল ইনসান। মানুষ সৃষ্টি গরি গিয়ে হদ্দে ইয়ার ফরে। আচ্ছা, অনে হন চাই, মানুষর সৃষ্টি আগে নাকি কোরআনর তালিম আগে? দুনিয়াত মানুষ আগে আইয়ে দে নে কোরআন আগে শিখে দে? আগে কোরআন কেনগরি শিখি ন আইয়ে তো। আগে মানুষ আইয়ে দুনিয়াত, ইয়ার ফরে না ইবা কোরআন শিখের। আগে মানুষর সৃষ্টি, ইয়ার ফরে না কোরআন। কিন্তু আল্লাহ হইবার সতি হদ্দে, আল্লামাল কোরআন, খলাকাল ইনসান। ও ইনসান, নিজরে পরিপূর্ণ ইনসান বানাইতে মনে হইলে শুধু রবীন্দ্রনাথ ঠাকুরর গদ্য পদ্য ফইল্লে ন অইবো। আল্লাহ প্রদত্ত ঐশী বাণী কোরআনর লাই সম্পর্ক গরা ফরিবো। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, তালগাঁও আজিজিয়া আশরাফুল উলুম মাদ্রাসা, ইয়ান অইলদে এক্কান কোরআনি প্রতিষ্ঠান, যেডে ছাত্র অলে নিয়মিত কোরআন হাদিস ফরে, নাহু সরফ ফরে, বিভিন্ন বিষয়ে এলম অর্জন গরে। এই সমস্ত এদারা মাদারেস ইন যতদিন সমাজত রাষ্ট্রত প্রতিষ্ঠিত থাইবো, আল্লাহ পাক রব্বুল আলামিন এই প্রতিষ্ঠানর উসিলায়, কোরআন ফরানির উসিলায় আতরাফর সমস্ত মানুষ অলরে দুনিয়াইত আল্লায় রিজিকর ইন্তজাম গরিবো, আখেরাতর মইধ্যে নাজাতর ফয়সালা গরিবো। সুবহানাল্লাহ। অত হুজুর আখেরাতত নাজাত দিবো ইয়া বুঝছি। মাদ্রাসা তাইলে আঁরাত্তু দুনিয়ার মইধ্যে লাভ অইবো হতে ন বুঝি, ইতারা তো আঁরাত্তু লই ফেলাই দে আরো। রমজান এব্বার লয়। কুরবানি হয় যে চাম-তাম বেচা ন যায়, কিছু টিঁয়া দিও না। টিঁয়াও লয়। সব আইস্যে আবার লয়। ইতারা তাইলে তো আঁরাত্তু লদ্দে দে না। আঁরারে তো ন দে রে, হত্ত বাত্তা বাদ্দা ঠেলাঠেলি গরি কি হাইতে কি ন ফারে, টানো। এক হাদিসত আছে দে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যুগত দুয়া ভাই বলে, এক ভাইয়ে টিঁয়া ফইসা হামায়, আর এক ভাইয়ে টিঁয়া ন হামায়। রসুলর হাঁছে যাইয়েরে ফন্না ফরে, দিন শিখে। তো স্বাভাবিকভাবে ঘরত যদি দুই ভাই থাকে, এক ভাইয়ে টিঁয়া ফইসা হামাইলে আরেক ভাইয়ে বই বই হাইলে টিঁয়া হামাতে তো হারাফ ন লাইবো? ইনকি মারে একবার হইবা, মা, ইতারে কিছু হই ন ফারো গুরাইয়ারে? আঁই উগ্গো দিনরে দিন ন ফাইর, রাইতরে রাইত লগ ন ফাইর। ইন্দি হাম গইল্লে ইন্দি খরচ, ইন্দি এন গইত্তে গইত্তে আঁর টিঁয়া হামাই দুন আঁই ধরি রাই ন ফারি। আঁর তো হষ্ট অই যারগই। ইতে উগ্গো এক টিঁয়া ন হামায়, এগো যাই যাই কি হদিন ফরে বলে। হতাম বাফরে হয়, হতাম মারে হয়। হনো হাম ন দে, ডাইরেক্ট রসুলর হাঁছে আইস্যে। রসুলর হাঁছে আইয়েরে হদ্দে, ইয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই অনর হাঁছে এক্কান বিচার লই আইস্যি দে। হয় কি বিচার? হদ্দে আঁরা দুই ভাই, ঘরত হইয়া বেশি হামাইয়া হম। এহন আঁই তো টিঁয়া ফইসা হামাই, কিন্তু আঁর ভাইয়ে তো উগ্গো টিঁয়া ন হামায়, এক্কান কাস্তিরি দুইয়ান ন গরে, এডে অনর এডে আই আই বলে কি হদি ফন্না ফরে দে। ইতারে দুয়া টিঁয়া হামাইতে হন না। ইতে মাসে 5000 ফাইলে অসুবিধা কি? অসুখ তো রসুল অইবো। আল্লাহর পয়গম্বরে বয়ান ফরমার, তুঁই মনে গরো দে তুঁই হামাইয়েরে ইতারারে হাবর, না, না। لعلك ترزق به। তুঁয়ারে তো আল্লায় হাবার দে কিয়ল্লাই, তুঁয়ার ভাই ইবা আঁর হাঁছে আইয়েরে দ্বীনি শিক্ষা, দ্বীনি তালিম অর্জন গরের দে ইয়ানল্লাই। তুঁয়ারে তো হাবার দে এতল্লাই। এই হাদিসর ব্যাখ্যাত মুহাদ্দিসিনে কেরামরে লেইক্কে দে, যে এলাকাত মইধ্যে এইল্লা দ্বীনি এক্কান প্রতিষ্ঠান থাইবো, দ্বীনি প্রতিষ্ঠান বুঝো না? হল্লা ইক্কা হইলে লারাত মাদ্রাসা না, শুধু মাদ্রাসা না, আরব কান্ট্রিত মাদ্রাসা হয় দে ইস্কুলরে। তাইলে আঁরার দেশর যুবক অল ধরা হাই যাগই দে কিয়ত? হদ্দে ইবা বিদেশর মইধ্যে মাদ্রাসাত্তুন আইস্যে, ইতে ইস্কুলত্তু আইস্যে দে। এডে মাদ্রাসা হয় দে ইস্কুলরে। দ্বীনি মাদ্রাসা কাকে বলে? যেই মাদ্রাসার ছাত্র সংখ্যা, মুসল্লি সংখ্যা সমান, তাকে বলা হয় দ্বীনি মাদ্রাসা। বেগ্গিনে ব্যাখ্যা গরি ন ফারে, যার গাতে বুঝো গই। اگر فردوس بر روی زمین است، همین است و همین است و همین است. সারা জীবন ভর খেতি গইল্লা, বাইরে যাইয়েরে বিলত মইধ্যে। বেইন্না 8টা বাজে যঅর গই, আজি ন গিয়ো দে, আইয়র এক গজা কুরাত আছো, হতন ছই বিচির উঅর, হতন আনারস বিচির উঅর, হতন হাট্টল বিচির উঅর, এক গজা খেতি গরাত আছো। কিন্তু বউয়ে একদিন হদ্দে, এত খেতি গরর, এক অক্ত বরহডি সইয়ের বাজি দি ভাত্তাবি ন হদ্দে, এক বুদা বরহডি সইন্যো না, হদ্দে নাই। তুই কেন গরদ্দে এডে? جسے کہتا ضحاک کو میسر نہ ہو روزی۔ একবার হদ্দে, جسے کہتا ضحاک کو میسر نہ ہو روزی، اسے کہتا کہ ہر خوشۂ گندم کو جلا دو، اسے کہتا کہ ہر خوشۂ گندم کو جلا دو۔ تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ যে এলাকাত এক্কান এইল্লা দ্বীনি এদারা থাইবো, এই কুরআন ফরাফরি ইয়ানর বরকতে এই এলাকা ইয়ানর মানুষ অলর রুজি রুজগারত আল্লায় বরকত দান গরিবো। لعلك ترزق به-র মানি দিয়ে। দুনিয়াত লাভ, এতল্লা মাঝে মাঝে কিছু তোয়ার দি আল্লাহ বিরক্ত ন অইয়ো। তুঁই যুন অর্জন গরিগিয়ো, উন অই ইতারার কুরআন ফরানির উসিলায়। এতল্লা এই সমস্ত কোরআনি প্রতিষ্ঠান, কোরআনল্লা সম্পর্ক গরি নিজরে পরিপূর্ণ মানুষ বানাইবার চেষ্টা গরো। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। হাটহাজারী উম্মুল মাদারিসর সম্মানিত মুহাদ্দিসে কবির, মুহাদ্দিসে আলা, অনেক কিতাবর লেখক হযরত আল্লামা ফুরকান আহমদ সাতকানবী, আঁরার সাতকানিয়ার কৃতি সন্তান, অনেক বড় মাফর আলেম। হার ফনি সমস্ত বিষয়ে যিবাই মেহারত, যিবাত্তুন এস্তেদাদ, লিয়াকত, যোগ্যতা আছে দে, এইল্লা একজন বড় মাফর আলেম, আল্লামা ফুরকান আহমদ সাতকানবী। তেঁইর ইনশাআল্লাহ গুরুত্বপূর্ণ বয়ান অইবো। এই অল্প টাইমত যা আলোচনা গইল্লাম, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.